వెల్కమ్ బ్యాక్ టు ఆర్ఎస్ ఛానల్ అండి. ఈరోజు నేను ఎల్జీ మైక్రోవేవ్ కన్వెక్షనల్ ఓవెన్ చార్కోల్ అండి అన్బాక్సింగ్ చేస్తున్నాను. ఈ ఎల్జీ వచ్చేసి 28 లీటర్స్ ఇది తీసుకున్నామండి. సో మాకు 28 లీటర్స్ ఇది మా ఫ్యామిలీకి 28 లీటర్స్ చాలు. సో మేము 28 లీటర్స్ది తీసుకున్నామండి. సో ఇప్పుడు నేను ఇందులో అన్బాక్సింగ్ చేస్తున్నాను. సో మైక్రో ఓవెన్లోకి వస్తే మనకు ఎల్జీ అనేది బెస్ట్ ఆప్షన్ అండి. అన్నిటితో పోలిస్తే ఒక్కొక్క కంపెనీ ప్రోడక్ట్కి ఒక్కొక్క బ్రాండ్ ఉంటుంది కదా, అలాగే దీంట్లో కూడా మేము మైక్రో ఓవెన్కి వస్తే చాలా రివ్యూస్ చూసాక నాకు మైక్రో ఓవెన్లో ఎల్జీ వాళ్ళది చాలా బాగా నచ్చింది. సో ఇదండి ఎల్జీ వాళ్ళది. సో ఆల్ ఇన్ వన్ పర్పస్ చార్కోల్ ఓవెన్ అని ఉంది. కింద వచ్చేస్తే మనకు అక్కడ రొటేటర్ ఇచ్చారు, అది టెంపరేచర్ ఇంక్రీజ్ చేసుకోవడానికి డిక్రీజ్ చేసుకోవడానికి స్టార్ట్ స్టాప్ బటన్స్ కూడా ఇచ్చారండి. ఇంకా పైకి చూస్తే కొన్ని బటన్స్ ఉన్నాయి. సో ఇటు పక్కన మనకు కుకింగ్ ఎయిడ్స్, స్టీమ్ క్లీనింగ్ కోసం ఇచ్చారు. సో మిల్క్ పర్పస్ హీటింగ్ కోసం, పాస్టరైజేషన్ లైక్ టీ చేసుకోవడం, డైరీ ప్రోడక్ట్స్ కోసము ఇచ్చారు. సో దానిపైన మనకు గీ, మనకు మెయిన్గా నెయ్యి కూడా తయారు చేసుకోవచ్చండి దీంట్లో. ఇంకా మనకు రోటీస్ కోసము సపరేట్గా, చార్కోల్ది కోసం సపరేట్గా మనకు ప్లేస్ చేశారు బటన్స్. సో అవి స్టార్ట్ చేసి మనం కింద స్టార్ట్ బటన్ ఇది ప్రెస్ చేసి కింద స్టార్ట్ బటన్ ఆప్షన్ చూస్ చేసుకోవాలి. సో పైనకి వచ్చేసి మనకు వాళ్ళు 3 బటన్స్ ఇచ్చారు, మైక్రోవేవ్ కన్వెన్షనల్ అది. నెక్స్ట్ వచ్చేస్తే లోపల మనకు ఒక బౌల్ సెట్ పెట్టి ఉంది. సో అది స్లోగా రిమూవ్ చేస్తున్నాను. ఓకే. సో లోపల మీకు చూస్తే దానికి చుట్టుపక్కల స్టీల్తో కోటింగ్ ఉందండి. ఇంకా గ్రిల్లింగ్ పెట్టడానికని అటు ఇటు హోల్డర్స్ ఉన్నాయి. సెంటర్లోకి వచ్చేస్తే మనకు అది డిస్క్ ఉంది. సో అది వచ్చేసి తవా అండి, బేకింగ్ పర్పస్ కోసం. ఇది వచ్చి టిక్కాని రిమూవ్ చేయడానికని, వేడిగా ఉంటుంది కదా. సో ఇది వచ్చేసి మనకి టిక్కా ప్లేస్ చేసుకోవడానికండి. రొటేట్ కూడా అవుతుందండి అది. ఇది వచ్చేసి మనకి స్టాండ్ అండి, మెయిన్గా గ్రిల్లింగ్ కోసము, నాన్ వెజ్ ఐటమ్స్ అలాంటివి మనము గ్రిల్లింగ్ చేసుకోవడానికి. సో ఇది సెంటర్లో ప్లేస్ చేసి దీనిపైన మనము నాన్ వెజ్ ఐటమ్స్ ఏదైనా మనము గ్రిల్లింగ్ చేసుకోవడానికి ఉపయోగపడుతుంది. ఇది వచ్చేసి ఒక బౌల్ సెట్ ఇచ్చారండి వాళ్ళు. సో మాకు ఇది డెమో వాళ్ళు ఇవ్వడానికి వస్తానన్నారు. సో దాని తర్వాత నేను అది ఎలా వర్క్ చేస్తుంది ఏంటిదని మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీంతోపాటు ఒక బ్రౌచర్ ఇచ్చారు, ఎలాంటి రెసిపీ మనం ఎలా చేసుకోవాలి ఏంటి అనేది స్టార్టర్స్ దగ్గర నుంచి స్టార్ట్ చేస్తే అన్ని మీల్స్ వరకు మొత్తం ఉంది. సో దాంతోపాటు వాళ్ళు మాకు ఒక బౌల్ సెట్ గిఫ్ట్గా ఇచ్చారండి. సో ఇది అండి బౌల్ సెట్. లోపల చిన్న కప్స్ ఉన్నాయి, స్పూన్స్ ఉన్నాయి, ఒక పెద్ద బౌల్ కూడా ఇచ్చారండి. సో మైక్రోవేవ్ సేఫ్ బౌల్స్ అండి ఇవి. సో ఇదండి ఈరోజు అన్బాక్సింగ్కి. ఈ టాపిక్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్కి. థ్యాంక్ యూ.